హరే కృష్ణ. ప్రణామం అందరికి. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? వస్తుంది ప్రభుజీ. హరే కృష్ణ ప్రభు ప్రణామం. హరే కృష్ణ ప్రభుజీ ప్రణామం. ప్రణామం. ఓకేనా మాతాజీ? వాయిస్ క్లియర్ అయిందా? క్లియర్ హరే ఉంది కృష్ణ. ప్రభుజీ. నో, బాగుంది ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్య నరం చైవ నమః. నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ వ్యాసం తతో జయముదీరయే. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి శ్లోకే హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందము 8వ అధ్యాయము ఈరోజు 36వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ వచ్చింది కదా? వచ్చింది. ఓకే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 36వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అతాపి మే వినీతస్య క్షాత్రం. హరే కృష్ణ. అతాపి మే వినీతస్య అతాపి మే వినీతస్య అతాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః క్షాత్రం ఘోరముపేయుషః క్షాత్రం ఘోరముపేయుషః
सुरुच्या दुर्वचो भानैः सुरुस्या सुरुच्या दुर्वचो बाणैः सुरुस्या दुर्वचोपानैः सुरुच्या दुर्वचो बाणैः सुरुस्या दुर्वचोपानैः न भिन्ने श्रयते हृदि न भिन्ने श्रयते हृदि न भिन्ने श्रयते हृदि अतापि मे विनीतस्य क्षात्रं घोरमुपेयुषः अतापि मे विनीतस्य क्षात्रं घोरमुपेयुषः विनीतस्य दुरुच्या दुर्वचो बाणै न भिन्ने श्रयते हृदि सुरुच्या दुर्वचो बाणै न भिन्ने श्रयते हृदि हरे कृष्ण होतो श्लोक अतापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रयते हृदि हरे कृष्ण माधवी नीलप माताजी शशिकला माताजी हरे कृष्ण प्रणमाल घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रेयते हृदि। हरे कृष्ण प्रभु धन्यवाद। हरे कृष्ण प्रभु जी। अथापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रयते हृदि। धन्यवादाలు ప్రభుజీ। రాజేశ్వరి మాతాజీ వెంకట నరసింహదాస్ ప్రభు हरे कृष्ण प्रभु जी प्रणमालु अथापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रयते हृदि। हरे कृष्ण। हरे कृष्ण వెంకట నరసింహదాస్ ప్రభు అన్మ్యూట్ చేసుకోండి। हरे कृष्ण इंदुमती माताजी श्रीरामुलु ప్రభు हरे कृष्ण प्रभु प्रणमाल ఆ अथापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैः न भिन्ने श्रयते हृदि। हरे कृष्ण వెంకట నరసింహదాస్ ప్రభు చదవండి। हरे कृष्ण प्रभु जी। చదవండి। अधापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैर्भिन्ने श्रयते हृदि। हरे कृष्ण प्रभु जी। हरे कृष्ण गिरिजा माताजी कोटेश्वरी माताजी हरे कृष्ण प्रभु जी प्रणामम्। अथापि मे विनीतस्य
క్షాత్రం ఘోరముపేయుషః సురుచ్యా దుర్వచో బాణైః న భిన్నే శ్రయతే హృది. హరే కృష్ణ. హరే కృష్ణ గురూజీ. అతాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః సురుచ్యా దుర్వచో బాణైః న భిన్నే శ్రయతే వృది. హరే కృష్ణ. హరే కృష్ణ. శ్రీనివాస సేవిక మాతాజీ భారతి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. అతాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః సురుచ్యా దుర్వచో బాణైః న భిన్నే శ్రయతే హృది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. అథాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః సురుచా దుర్వచో బాణైః న భిన్నే శ్రయతే హృది. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అథాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః సురుచ్యా దుర్వచో బాణైః న భిన్నే శ్రయతే హృది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని, భాష్యాన్ని చూద్దాము. హరే కృష్ణ. అత అపి అందువలన మే నా యొక్క అవినీతస్య అనుకువలేనట్టి క్షాత్రం క్షత్రియ పౌరుషము ఘోరం సహింపరానిది ఉపేయుషః పొంది సురుచి యొక్క దుర్వచః కటువాక్యములనడి బాణైః బాణములచే భిన్నే ఛేదింపబడి నశ్రయతే నిలువకున్నది హృదయమున. హే ప్రభు నేను మీ ఉపదేశములను అంగీకరించనంతటి సిగ్గుమాలిన వాడనై తిని కానీ అది నా దోషము కాదు. నేను క్షత్రియ కులమున జన్మించుటయే దానికి కారణము. నా సవతి తల్లియగు సురుచి పరుష వాక్యములతో నా హృదయమును ఛేదించి వేసినది. అందువలన మీ విలువైన ఉపదేశము నా హృదయమున నిలుచుటలేదు. కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. భాష్యము బై శ్రీల ప్రభుపాద్కి జై. హృదయము లేదా మనస్సు మట్టి కుండ వంటిదని చెప్పబడుచుండును. ఒకసారి పగిలినచో దానిని ఏ విధముగాను బాగు చేయలేము.
ధ్రువుడు ఈ ఉపమానమునే నారదమునికి ఒసగినాడు. సౌతల్లి యొక్క పరుషములకు వాగ్బాణములచే ఛేదింపబడిన తన హృదయము ఎంత ముక్కలయ్యననగా ఆమె చేసిన అవమానమునకు ప్రతీకారము తీర్చుకొనుట తప్ప అన్యమేదియును తనకు విలువైనదిగా గోచరించుట లేదని అతడు పలికెను. సునీతి రాజగు ఉత్తానపాదుడు ఆమెను అలక్ష్యపరచియుండెను. గర్భమున జన్మించిన సునీతి గర్భమున జన్మించిన కారణముననే సింహాసనము అధిష్ఠించుటకు గాని తండ్రి ఒడిలో కూర్చునుటకు గాని ధ్రువుడు అర్హుడు కాజాలడని అతని సవతి తల్లి పలికినది. అనగా ఆమె భావమును అనుసరించి ధ్రువుడు రాజు కాజాలడు. కనుకనే బ్రహ్మదేవుని దేవతాశ్రేష్ఠుడు బ్రహ్మదేవుని లోకము కన్నను పరమోత్కృష్టమైన లోకమునకు రాజుగా నగుట ధ్రువుని నిశ్చయమయ్యను. బ్రాహ్మణ లక్షణము, క్షత్రియ లక్షణము, వైశ్య లక్షణము, శూద్ర లక్షణమనుచు మానవ లక్షణములు 4 రకములని ధ్రువుడు నారదమునికి పరోక్షముగా తెలుపుచున్నాడు. ఒక వర్ణము వారి లక్షణము వేరొక వర్ణము వారికి సరిపోదు. నారదుడు తెలియజేసిన తత్వపరమగు లక్షణము బ్రాహ్మణ వర్ణము వారికి సరిపోవునేమో గాని క్షత్రియ వర్ణము వారికి కాదు. బ్రాహ్మణత్వమునకు చెందిన నమ్రత తనకు లేని కారణమున తాను నారదుడు తెలియజేసిన తత్వమును అంగీకరింపజాలకున్నానని ధ్రువుడు నిష్కపటముగా పలికెను. హరే కృష్ణ ప్రభు. ఇంకెవరు చదువుతారా? హరే కృష్ణ. లేదంటే ప్రభు కంటే. హరే కృష్ణ. ఓకే ప్రభు, చదవండి అయితే ఇంటి నుంచి. ఓకే ప్రభు. బాలునికి అతని లక్షణమును అనుసరించి శిక్షణ నొసగనిదే అతడు ఆ ప్రత్యేక లక్షణమును వృద్ధిపరచుకొను అవకాశం ఉండదని ధ్రువుని పలుకులు సూచించున్నవి. కనుక బాలుని లక్షణములను వ్యవహారమును గమనించి తదనుగుణమైన విద్యుక్త ధర్మమున అతనికి శిక్షణము నొసగుట గురువు లేదా ఉపాధ్యాయుని ధర్మము. ధ్రువుడు క్షత్రియ లక్షణమునందే శిక్షణ ఒసగబడినందున బ్రాహ్మణ తత్వమును అంగీకరింపబోడు. బ్రాహ్మణ క్షత్రియ లక్షణముల పొందిక లేమిని గూర్చి నాకు అమెరికా దేశమున ప్రత్యక్షానుభవమున్నది. కేవలము శూద్రులుగానే శిక్షణను పొందియున్న అమెరికా యువకులు యుద్ధమును చేయుటకు అనర్హులు. కనుకనే సైన్యమునందు చేరుటకు పిలుపునిచ్చినప్పుడు వారు అందులకు నిరాకరింతురు. క్షత్రియ లక్షణము వారికి లేకుండుటయే దానికి కారణం. సంఘమునందలి గొప్ప అసంతృప్తికి ఇదే మూల కారణము. యువకులకు క్షత్రియ లక్షణము లేదని పలుకుట ఎందలి భావము వారికి బ్రాహ్మణ లక్షణము కలదని కాదు, కేవలము వారికి శూద్ర లక్షణమే వంటబడినది. ఆ విధముగా భంగపాటుతో వారు హిప్పీలగుచున్నారు. అయినను అమెరికా దేశమునందు ఆరంభింపబడిన కృష్ణ చైతన్యోద్యమమునందు పాల్గొనినంతనే బ్రాహ్మణ యోగ్యతలు అబ్బునట్లుగా వారికి శిక్షణ నొసగబడుచున్నది. అనగా ఈ భాగవత ధర్మము సర్వులకు చెందినది కనుక ఎల్లరను బ్రాహ్మణ యోగ్యతను బ్రాహ్మణ యోగ్యతలను పొందగలరు. ప్రస్తుత సమయమున కావలసిన గొప్ప అవసరం అదియే. ఏలయన నిజమునకు ప్రస్తుతము బ్రాహ్మణులు గాని క్షత్రియులు గాని లేరు. కేవలము కొందరు వైశ్యులు, అత్యధిక భాగము శూద్రులే ఉన్నారు. మానవ సంఘమును బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజించుట మిక్కిలి శాస్త్రీయమైనది. సామాజిక దేహమున బ్రాహ్మణులు శిరముగా భావింపబడ, క్షత్రియులు భుజములుగాను, వైశ్యులు ఉదరముగాను, శూద్రులు పాదములుగాను భావింపబడుదురు. ప్రస్తుతము దేహమునందు పాదములు, ఉదరము మాత్రమే ఉన్నవి గాని భుజములు గాని శిరములు గాని లేవు. కనుకనే సంఘము తలక్రిందులుగానైనది. ఈ విధముగా పతనము చెందియున్న మానవ సమాజమును అత్యున్నత ఆధ్యాత్మిక స్థితికి ఉద్ధరించుటకు బ్రాహ్మణత్వమును పునఃస్థాపనము కావించుట అత్యావశ్యకము. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే
స్వయం రూపః కదా మహ్యం దదాతి స్వాపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో ధ్రువుడు బాలకుడైనటువంటి ధ్రువుడు గృహాన్ని వీడడము, ఆ విషయాన్ని ఎరిగినటువంటి దేవర్షి నారదుడు అతన్ని సమీపించి అతనికి కొంత హితబోధ చేసినటువంటి అంశాలను మనము పూర్వపు శ్లోకాలలో చూసినటువంటివి. సో ఆ విధంగా నారదుల వారి ఉపదేశము జరిగిన పిదప ధ్రువుడు ఏ విధంగా ఆ నారదుల వారితో మాట్లాడుతున్నాడు అనేటువంటి అంశాలను మనకి ఇక్కడ చూస్తూ ఉన్నటువంటిది. నిన్న ఆ క్రమంలో మనకి ప్రభు చాలా చక్కగా ధ్రువుడు ఏం మాట్లాడుతూ ఉన్నాడు, ధ్రువుని ఉద్దేశం ఏంటి అంటే, నారదుడు చేసినటువంటి బోధనలకు ధ్రువుడు ఏ విధంగా తన యొక్క స్థితిని, తన యొక్క అంటే ఆ ఉన్నటువంటి స్థితి, అక్కడ జరిగినటువంటి సంఘటనల వల్ల ఆయన హృదయం ఏ విధంగా ఉన్నది, ఏ విధంగా ఇతడు ప్రభావితుడై ఉన్నాడు, ఆ విషయాలను తను నారద మహర్షికి చెప్తూ ఉన్నటువంటి విషయాలను నిన్న మనం చూసినటువంటిది. సో ఈ క్రమంలో మరికొంత తన అభిప్రాయాన్ని, తన యొక్క స్థితిని ధ్రువుడు నారద మహర్షికి తెలియచేస్తూ ఉన్నటువంటి అంశాలను ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. ఎందుకంటే అంతకుముందు ధ్రువుడు నారదుల వారితో అంటాడు, ఓ నారదముని, సుఖదుఖములనేటువంటి భౌతిక స్థితిలో చేత హృదయము కలత చెంది ఉన్నటువంటి పరిస్థితి. సో మరి అలా ఉన్నటువంటి వారికి మీరు ఏదైతే హితబోధ చేశారో అదంతా కూడా సరి అయినటువంటి ఉపదేశం అవుతూ ఉంటుంది. కానీ నా పరిస్థితి అందుకు భిన్నంగా ఉన్నటువంటిది కనుక నేను
మీ యొక్క అంటే నా హృదయం అంతా కూడా అజ్ఞానము. ఎందుకంటే ప్రతి జీవుల్లో కూడా చైతన్యము జ్ఞానయుతంగా ఉండేటువంటిది. ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశగా దివ్యతత్వాన్ని కలిగి ఉన్నటువంటి వాడు. అయినప్పటికీ కూడా ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి వచ్చిన కారణంగా ఈ త్రిగుణమయ గుణమయములో అయినటువంటి ఈ స్థితి కారణంగానే మరి ఆయన అంటూ ఉన్నాడు, నా యొక్క హృదయము, మీ యొక్క మాటలు, మీరు చెప్తూ ఉన్నటువంటి ఈ విషయాలు మంచి విషయాలే అయినప్పటికీ కూడా నేను నా నా హృదయాన్ని ఆ విషయాలు తాకలేకపోతూ ఉన్నాయి అనేటువంటిది అతని యొక్క ఇది ఆయన చెప్పినటువంటి అంశము. ఎందుకంటే మరి ఇక్కడ సాధారణంగా మనము ప్రకృతి యొక్క గుణాల చేత నడపబడేటువంటి వాళ్ళము. అంటే ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి స్థితి ఈ గుణాల చేత నడపబడేటువంటి సత్వగుణము, రజోగుణము, తమో గుణముల చేత మన యొక్క పూర్వ కర్మలను బట్టి ఒక ప్రత్యేకమైనటువంటి స్వభావాన్ని పొందేటువంటి స్థితి. మరి ఆ ప్రకృతి గుణాల యొక్క ఈ మాయామోహం భ్రమ, మరి జీవుని సాంగత్వము మనకి అంటే ఈ భౌతిక జగత్తులో ఉన్నంత కాలం అది శాశ్వతంగానే కొనసాగుతూ ఉంటుంది. ఈ సృష్టిలో జనన మరణ చక్రాల్లో వివిధ దేహాలను పొందుతూ 84 లక్షల రకాలుగా ఉన్నటువంటి ఈ దేహాలను పొందుతూ చివరిగా అత్యున్నతమైనటువంటి స్థితిని పొందడానికి, తిరిగి భగవద్ధామాన్ని చేరడానికి లభించినటువంటి అవకాశము ఈ మానవ దేహము అని చెప్పబడుతూ ఉంటుంది. సో కనుక మరి ఆ గుణ సాంగత్వాన్ని అనుసరించి నానా రకాలైనటువంటి స్వభావాలను అతడు పొందుతూ ఉంటాడు. ఆ విధంగానే నా యొక్క హృదయము మరి ఇప్పుడు మీ యొక్క మాటలను అజ్ఞానం చేత ఆవరింపబడి ఉన్నది. మీరు చెప్తున్నటువంటి జ్ఞానవంతమైనటువంటి మాటల చేత నా హృదయము ఆ మాటలు తాకడం లేదు. ఎందుకంటే అంతకుముందు ఇవాళ చెప్తున్నటువంటి శ్లోకాన్ని అనుసరించి చెప్తున్నారు, అతాపి మే వినీతస్య క్షాత్రం ఘోరముపేయుషః సురుచ్య దుర్వచో బాణైః న భిన్నే శ్రయతే హృది. సో నా యొక్క హృదయము నీ యొక్క ఆ ఉపదేశాలను అంగీకరించేటువంటి నా హృదయాన్ని తాకేటువంటి స్థితిలో నా పరిస్థితిలో లేదు. ఎందుకు అంటే నా యొక్క సవతి తల్లి అయినటువంటి సురుచి యొక్క పరుష వాక్యులతో, ఆ పరుష వాక్యములతో నా హృదయము ఛేదించబడి ఉన్నటువంటిది. కనుక మీ యొక్క హితబోధలు, నీతివంతమైనటువంటి మాటలు నా హృదయాన్ని అవి తాకపోవడం లేదు. కనుక మీరు చెప్తూ ఉన్నటువంటి ఈ విషయాల్లో నా హృదయంలో నిలవడం లేదు అని చెప్తున్నాయి. ఎందుకంటే ఆయన నారదుల మహర్షితో అంటూ ఉంటాడు, హే ప్రభు, నేను మీ యొక్క ఉపదేశములను అంగీకరించనంతటి సిగ్గుమాలిన వాడనైతిని అని అవినీతస్య అని చెప్తున్నారు. అంటే అనుకువలేనటువంటి, సాధారణంగా మనకేంటి శాస్త్ర సంబంధమైనటువంటి ఆచార్యుల పెద్దలను గౌరవిస్తూ వాళ్ళతో ఉండవలసినటువంటి మనకి సదాచారాలు చెప్తూ ఉంటారు. మరి ఇక్కడ దేవర్షి నారదుడు చేస్తూ ఉన్నటువంటి హితబోధలను అతడు స్వీకరించేటువంటి స్థితిలో లేనటువంటి వలన అతడు తనను తాను అనుకువలేనటువంటి సిగ్గుమాలిన వాడిగా చెప్పుకుంటూ ఉన్నటువంటి వాడు. సో అలాగే నిన్న ప్రభు మనకి చాలా చక్కగా మన యొక్క స్వభావం, అది ప్రకృతి బద్ధమైనటువంటి విషయాలైనా ఆధ్యాత్మికమైనటువంటి విషయాలనైనా ఖచ్చితంగా మనము ఆ భగవంతుడికి విన్నవించుకుంటే భగవంతుడు వాటిని నెరవేర్చేటువంటిది. అందుకే భగవంతుడు చెప్తారు కదా భగవద్గీతలో కూడాను, ఎవరెవరు ఏ ఏ విధంగా నన్ను ఆశ్రయిస్తే ఆ విధమైనటువంటి కోరికలన్నీ కూడా తీర్చబడతాయి. కాకపోతే కొంతమంది
అవిధిపూర్వకంగా నన్ను ఆశ్రయిస్తే, కొంతమంది విధిపూర్వకంగా నన్ను ఆశ్రయిస్తూ ఉంటారు మన యొక్క విధి ధర్మాన్ని అనుసరించి అని చెప్తున్నారు. సో కనుక మరి ఇక్కడ ఆయన యొక్క హృదయము ఆ తన సవతి తల్లి అయినటువంటి సురుచి యొక్క వాక్యముల చేత సేధించబడినది కనుక మీరు చెప్పినటువంటి హితబోధలు ఏదైతే ఉన్నాయో, మంచి విషయాలు ఏవైతే ఉన్నాయో అవి నా హృదయంలో నిలుచుటలేదు అంటూ చెప్తారు. ఇదే సంఘటన మనకి మహాభారతంలో కూడా తెలుస్తూ ఉంటుంది. అక్రూరుడు అక్కడ ఉన్నటువంటి స్థితిని తెలుసుకోవడానికి వచ్చినప్పుడు దుర్యోధనుడికి హితబోధలు చేస్తూ ఉన్నాడు. అవన్నీ నాకు తెలుసు. ధృతరాష్ట్రుడు, కానీ అవన్నీ నేను ఆచరించే స్థితిలో లేను అని చెప్తాను. సో అందుకే ఆ కురుక్షేత్ర యుద్ధం. సో అలా అయితే ఇక్కడ ఆ భావాలు భిన్నగా ఉన్నటువంటి, ఎందుకంటే ఇక్కడ ధ్రువుడు తన యొక్క మనసు అంటే హృదయం సేధించబడినది అని, ఎవరి వల్ల అంటే తన యొక్క పినతల్లి చవతి తల్లి అయినటువంటి సురుచి యొక్క వాక్యాల చేత, పరుష వాక్యాల చేత కలత చెందించేటువంటి ఆ మాటల వల్ల అతని హృదయము కలత చెంది ఉన్నది అని. సో కనుక మరి దేవర్షి నారదులు వారి యొక్క హితబోధనలను అతడు అంగీకరించలేకపోతున్నాను అని తన యొక్క అనుకోవలేనటువంటి తనాన్ని, సాధారణంగా మనకి భగవద్గీతలో చెప్తారు, శాస్త్రబద్ధమైనటువంటి విషయాలను వ్యతిరేకంగా ఆచరించేటప్పుడు లేదా పెద్దలకు వ్యతిరేకంగా ఏదైనా చేసేటప్పుడు సిగ్గు ఉండడం అనేటువంటిది భక్తుల యొక్క లక్షణంగా చెప్తూ ఉంటారు. సో కనుక ఆయన తన యొక్క హీనస్థితిని ధ్రువుడు తెలియజేస్తూ ఉన్నటువంటిది, నేను మీ యొక్క మాటలను అంగీకరించలేనంతటి సిగ్గుమాలిన వాడినై ఉన్నాను. సాధారణంగా భక్తుల లక్షణం ఏంటంటే సిగ్గుపడుతూ ఉండాలి అని చెప్తారు. ఏదైనా శాస్త్ర విరుద్ధమైన అంటే ఈ చేయకూడని పనులు చేసేటప్పుడు సిగ్గు అనిపిస్తూ సిగ్గుపడే విధంగా భక్తుల యొక్క లక్షణాలు ఉంటాయి అని చెప్తుంటారు. సో మరి ఇక్కడ అతడు నేను ఆ విధంగా ఉన్నాను, అయినా అది నా దోషం కాదు. ఇప్పుడు పరిస్థితులలో ఆ పరిస్థితుల ప్రభావం, ఎందుకంటే ప్రకృతి యొక్క సాంగత్వం వలన ఆయనకు జరిగినటువంటి విషయాన్ని గురించి ఆయన ప్రస్తావిస్తూ ఉన్నట్టు, అది నా దోషం కాదు అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే నేను క్షత్రియుల యొక్క కులంలో జన్మించాను కాబట్టి మరి మీరు చేసినటువంటి హితబోధనలు అనేటువంటి ఏవైతే ఉన్నాయో అవి బ్రాహ్మణ స్వభావం కలిగినటువంటి వారికి ఉంటాయి, కానీ మరి నాలాంటి క్షత్రియ, ఎందుకంటే పూర్వ జన్మలను అనుసరించి అని చెప్తున్నారు కదా ఈ ప్రకృతి అనేటువంటి. అందుకే మనకి భగవద్గీతలో కూడా చెప్పబడుతుంది, మనిషి ఏదో ఒక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు అని చెప్తారు. అది సాత్వికం కావచ్చు, రాజసికం కావచ్చు, తామసికమైనటువంటి శ్రద్ధ. సో అయితే ఇక్కడ మరి ధ్రువుడు ఏ శ్రద్ధతో ఉన్నాడంటే రాజసికమైనటువంటి శ్రద్ధతో ఉన్నటువంటి వాడు కనుక తనకు మరి హితబోచి చేసినటువంటి సాత్వికమైనటువంటి గుణంలో ఉన్న వాళ్ళకి చెల్లేటువంటి, సుఖ దుఃఖాలైనా ఏదొచ్చినా ఓర్చుకోవాలి అంటే ఓర్పు కలిగి ఉండడము అనేటువంటిది బ్రాహ్మణ అంటే సత్వ గుణంలో ఉండే వారి యొక్క లక్షణం కదా. సో కనుక మరి సాధారణంగా ప్రతి జీవుడు కూడా ఆదిలో భగవంతుని యొక్క విభిన్న అంశే, భగవద్గీతలో మనకి చెప్పబడిన 15వ అధ్యాయంలో చెప్పబడినట్లుగా వాస్తవానికి ఈ 3 గుణాలకు అతీతుడే ప్రతి జీవుడు కూడా. ఎందుకంటే భగవంతుని యొక్క అంశ అంటే భగవంతుడు గుణాతీతుడు కదా. మరి ఆ భగవంతుని యొక్క అంశగా వచ్చినటువంటి ప్రతి జీవుడు కూడా ఈ త్రిగుణాలకు అతీతుడే ఉండవలసినటువంటి, కానీ అతడు తన భగవంతుడితో తనకున్నటువంటి ఆ సంబంధాన్ని మర్చిపోయి ఈ బద్ధ జీవితంలో తన యొక్క ఈ ప్రకృతిపై ఆధిపత్యం చెలాయించాలి అనేటువంటి భావనలలో, ఎందుకంటే మనం మన యొక్క
ఆ కోరికలు భౌతికము ఆధ్యాత్మికంగా ఉండేటువంటి ప్రభు చెప్పినట్లు నిన్న. సో భౌతికమైనటువంటి కోరికలు ఏంటంటే మన విషయాలు, నాది, నేను, నా ఇంద్రియాన్ని తృప్తిపరచుకోవాలి అనేటువంటి భావనలో ఉండేవి. ఆధ్యాత్మికమైనటువంటి కోరికలు భగవంతుణ్ణి ఆనందింప చేయడానికి. సో కాబట్టి ఈ భౌతిక ప్రకృతిలో మనం ప్రేమలు అంటూ ఒకళ్ళపై ఒకళ్ళకు చూపించేటువంటిది మన కోసం వచ్చేటువంటి, మనకేదన్నా జరిగినప్పుడు ఇంతసేపు ఎంతో ప్రేమగా ఉన్నటువంటి వాళ్ళని కూడా చేస్తాం. అంటే మనకు ఉన్నటువంటిది నిజమైన ప్రేమ కాదు, అది కోరికలు, కామం అని చెప్పబడుతూ ఉంటుంది. కానీ భగవంతుడి పైన, అంటే భగవంతుని తృప్తి కోసం, అంటే నాకేమైనా పర్వాలేదు అనేటువంటి భావనలో, సో మరి అటువంటి ప్రేమ భక్తి, ప్రేమను ప్రదర్శించేటువంటి వాళ్ళు మనకి ఆ బృందావనంలో ఉన్నటువంటి వాళ్ళుగా చెప్తారు. గోపికలు, రాధారాణి మనకి. సో అంటే భగవంతుణ్ణి వాళ్ళకి ఏమైనా పర్వాలేదు, భగవంతుణ్ణి ఆనందింప చేయడమే, భగవంతుని ఆనందం కోసం చేసేటువంటి ఆధ్యాత్మికమైనటువంటి ప్రేమ భక్తి భావం. సో అయితే వాస్తవానికి ప్రతి జీవుడు కూడా భగవంతుని యొక్క భిన్న అంశగా మరి ఈ 3 గుణాలకు అతీతుడైనటువంటి వాడే అయినప్పటికీ కూడా ఎప్పుడైతే ఈ భౌతిక ప్రకృతి, బద్ధజీవన ప్రకృతి సంపర్కంలోనికి వస్తూ ఉన్నాడో అప్పుడు భగవంతుడితో మనకున్న సంబంధాన్ని మర్చిపోతూ ఉన్నాం. ఈ భౌతిక జగత్తులో ఉన్నటువంటి సంబంధాలతో వస్తున్నాం కనుక ఆ సంబంధాలలో ఏ స్వభావాన్ని కలిగి ఉంటే ఆ స్వభావానికి అనుకూలమైనటువంటి సాత్వికమైనటువంటి స్థితి బ్రాహ్మణులుగాను, రజోగుణంలో క్షత్రియులుగాను, రజో తమో గుణం మిళితంగా ఉన్నప్పుడు వైశ్యులుగాను, పూర్తి తమో గుణంలో ఉన్నప్పుడు శూద్రుగా, ఆ విధంగా ఉండేటువంటిది. మరి ఇదంతా కారణం ఏంటి? వాస్తవానికి నిర్గుణుడే దివ్యమైనటువంటి వాడైనప్పటికీ కూడా జీవుడు భగవంతుణ్ణి మర్చిపోయి ఈ భౌతిక ప్రకృతి సంగత్వంలోనికి వచ్చినటువంటి కారణంగా మరి తన యొక్క వాస్తవికమైనటువంటి స్థితిని మర్చిపోయి ప్రదర్శిస్తుంది. సో ఇప్పుడు కూడా ధ్రువుడు అదే మాదిరిగా తన యొక్క మరి వాస్తవిక స్థితిని మర్చిపోయి తాను ఇప్పుడు ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి కారణంగా మరి తన సవతి తల్లి యొక్క పరుష వాగ్బాణాల చేత తన హృదయం ఛేదించబడినదైన కారణంగా అతడు మరి ఆ మహర్షి అయినటువంటి దేవర్షి నారదులు వారు చెప్పినటువంటి హితబోధనలను అతడు తీసుకునే విధంగా లేడు. అతడు తన సవతి తల్లి అయినటువంటి సురుచి చేసినటువంటి అవమానానికి ప్రతీకారం తీర్చుకోవాలి అనేటువంటి భావనతో ఉన్నటువంటి వాడు. ఎందుకంటే అతడు సునీతి, అంటే ఆ రాజు అయినటువంటి ఉత్తానపాదుడు అలక్ష్యపరిచినటువంటి సునీతి గర్భమున అతడు జన్మించిన కారణంగానే సింహాసనాన్ని అధిష్ఠించడానికి గాని, తన తండ్రి ఒడిలో కూర్చోవడానికి గాని ధ్రువుడు కాడు అని, అంటే ధ్రువుడు అర్హుడు కాడు అనేటువంటి ఒక భావనతో తన చవతి తల్లి అయినటువంటి సురుచి పలుకినటువంటి ఆ వాక్కులకు, అంటే తాను రాజు కాజాలడు అనేటువంటి భావనలకు అతడు ప్రతీకారం తీర్చుకునేటువంటి భావనతో మరి ఈ లోకంలోనే ఉన్నతమైనటువంటి రాజు కావాలి అనేటువంటి కోరికలతో అతడు ఉన్నటువంటి వాడు కనుక మరి అలాగే అతడు పలికినటువంటి విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఈ మానవ సమాజంలో 4 రకాలైనటువంటి మరి వర్ణాలు ఉన్నవి అని, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి ఆ వర్ణ విధానాన్ని మరి ఇక్కడ గుర్తు చేస్తూ ఉన్నట్లుగా ఉన్నది అని. అలాగే ధ్రువుడు తన యొక్క స్వభావము మరి క్షత్రియ వర్ణానికే చెందుతుంది తప్ప మరి నారదులు వారు హితబోధనలను ఆలోచించి వాటి అనుగుణంగా నడుచుకోగలిగేటువంటి బ్రాహ్మణ స్వభావానికి తాను చెందినవాడను కాను అని ఒక రకంగా చెప్పబడుతుంది. అలాగే
మరి వాస్తవానికి ఆ లక్షణాలు పెంపొందించుకోవడం అనేటువంటిది కొంత ఉన్నప్పటికీ కూడా, అంతర్గతంగా ఉన్నప్పటికీ కూడా వాటి నుండి మనకి బయటపడాలి. అలాగే ఇప్పుడు ఈ కలియుగంలో జన్మతా అందరూ కూడా శూద్రులుగానే ఉన్నటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక ఆ స్థితుల నుండి, అంటే తమో గుణము నుండి రజోగుణానికి, రజోగుణము నుండి సత్వగుణానికి, సత్వం నుండి శుద్ధ సత్వ స్థితికి ఎదగాలి అనేటువంటిది మనకు చెప్పబడుతూ ఉన్నటువంటి విషయం. సో కనుక మరి ఇక్కడ ధ్రువుడు తన యొక్క స్థితిని, అంటే రజోగుణ స్వభావంలో తాను క్షత్రియుడిగా ఉన్నటువంటి వాడను అని. అయితే ఇక్కడ మనకి సమాజంలో ఇంతకుముందు ఆశ్రమ విధానాలలో, గురుకులాలలో, అంటే ఈ అంతర్గతంగా ఉన్నటువంటి ఆ లక్షణాలు ఏవైతే ఉన్నాయో, సత్వ స్వభావమా లేదా రజోగుణమా లేదా తమోగుణ స్వభావాలా అనేటువంటి దానికి ఒక ప్రత్యేకమైనటువంటి శిక్షణ ఇచ్చినప్పుడే ఆ లక్షణాలు వృద్ధి పొందగలవు అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి ఇంతకు ముందు భగవద్గీతలో చెప్పబడినట్లుగా మనకు ఏ భావాలు ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి కుటుంబాలలో జన్మించడం వల్ల స్వతహాగా ఆ విధమైనటువంటి కొంత శిక్షణ ఇవ్వబడుతూ ఉంటుంది. మరి ఇక్కడ ధ్రువుడు రాజకుటుంబంలో పుట్టినటువంటి వాడు కనుక తనకు అలాంటి లక్షణాలే అలవడ్డాయి కనుక నేను నా పినతల్లి అంటే చవతి తల్లి పలికినటువంటి వాక్కులను పరిగణలోకి తీసుకొని నేను మరి రాజును కావాలి, అది కూడా బ్రహ్మదేవుడి కంటే దాదాపుగా చెప్తారు, తన తాత ముత్తాతల కంటే కూడా పరమోత్కృష్టమైనటువంటి లోకానికి రాజు కావాలి అనేటువంటి ఒక నిశ్చయం ధ్రువుడు తీసుకున్నటువంటిది. మరి ఇక్కడ వాస్తవానికి ధ్రువుడికి ఆ విధమైనటువంటి శిక్షణే వసగబడినటువంటిది. 5 సంవత్సరాలే కదా, ఇంకా ఆశ్రమంకి వెళ్ళలేదంటే సాధారణంగా మనకి చెప్పబడేటువంటిది ఏంటి, తల్లిదండ్రులు మొదటి శిక్షా గురువులుగా మనకి మార్గదర్శకులుగా ఉండబట్టేటువంటి. సో వాళ్ళలో ఉన్నటువంటి ఆ లక్షణాలు ఆ విధంగానే అతడిలో ఉన్నటువంటివి కనుక మరి దేవర్షి నారదులు వారు చెప్పినట్లుగా బ్రాహ్మణ లక్షణాలను తాను స్వీకరించబోలేను అని, తాను స్వీకరించేటువంటి స్థితిలో లేను అని, అటువంటి స్థితికి తాను సిగ్గుపడుతున్నాను అని కూడా, అలా సిగ్గుమాలిన వాడిలాగానే ఉన్నాను నేను అంటూ ధ్రువుడు చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. మరి అయితే మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, ఈ ఇస్కాన్ సంస్థను స్థాపించి ఈ సమాజంలో ఎలాగైతే ఇంతకుముందు చెప్తున్నట్లుగా మహాభారతంలో ఇవ్వబడినట్లుగా ఈ ఇప్పుడంతా కూడా క్షూద్ర స్వభావంతోనే ఉన్నటువంటి వాళ్ళం కనుక శూద్ర స్థితి నుండి, అంటే ఆ తమోగుణ స్థితి నుండి వివిధ రకాలుగా ఉన్నతమైనటువంటి స్థితులకు చేరుకోవడానికి ఈ భక్తి భావన తప్ప మరొక మార్గం లేదు అని ఆయన నిరూపించినటువంటిది, దాన్ని ప్రచారం చేసినటువంటి వారు. అందుకే ఆ విషయాన్ని కూడా ఆయన చెప్తారు. నేను మొదట్లో అమెరికాకు వెళ్ళినటువంటి సందర్భాలలో, ఎందుకంటే అప్పుడు ఆ పాశ్చాత్య దేశాలలో హిప్పీ కల్చర్, యువత వెర్రిగా మత్తు మగువలతో ఉన్నటువంటి హిప్పీ కల్చర్గా ఉన్నటువంటి రోజుల్లో కనీసం సైన్యంలో చేరడానికి ప్రకటనలు వస్తే ఆ ప్రకటనలు అనుసరించి ఆ సైన్యాల్లో చేరడానికి కూడా ఎవరు ముందుకు పోయేటువంటి స్థితిలో లేదు. సమాజానికి ఆ ప్రభుత్వాలకు కూడా పెద్ద ఆటంకంగా ఉన్నటువంటి స్థితులలో ఆయన మరి ఆ పాశ్చాత్య దేశాలలో ఉన్నటువంటి వాళ్ళని ఆ తమో గుణాల నుండి బయటపడేసి బ్రాహ్మణ స్థితికి చేర్చినటువంటి వారు జగద్గురు శ్రీల ప్రభుపాదుల వారు. సో ఎందుకంటే యువతులలో, అంటే జనాల్లో ఈ లక్షణాలు లేవంటే, అక్కడ అంటే పాశ్చాత్య దేశాల గురించి చెప్తుంటే క్షత్రియ లక్షణాలు లేవు అంటే అలా అని చెప్పేసి వాళ్ళు బ్రాహ్మణుల స్థితిలో ఉన్నారు అని కూడా కాదు అని చెప్తున్నారు. అందుకే అప్పుడున్నటువంటి ఆ హిప్పీ కల్చర్ని అనుసరించి అక్కడ అంతా కూడా తమోగుణ స్వభావాలలో ఉన్నటువంటి వారు. ఆ తమోగుణ స్వభావాల నుండి రజోగుణానికి, రజోగుణం నుండి సత్వస్థితికి చేర్చి, ఆ సత్వస్థితి నుండి కూడా ఎంతో మంది పాశ్చాత్యులు ఇప్పుడు మనకి ఇస్కాన్లో అత్యున్నతమైనటువంటి స్థితిలో ఉండి మనకి మార్గదర్శకులుగా ఉన్నటువంటి మహారాజులుగాను, గురు మహారాజులుగాను ఉన్నటువంటి వారు ఎందరో శ్రీల ప్రభుపాదుల వారి శిష్యులను మనం చూస్తూ ఉంటాం.
సో ఆ విధంగా అంటే ఇక్కడ ఏంటి చెప్పబడుతుందంటే ఈ సమాజంలో శిక్షణ ద్వారానే మార్పు తీసుకురావచ్చు అనేటువంటిది ఆయన శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనం చూడవచ్చు. అలాగే ప్రస్తుతం ఈ సమాజంలో ఉన్నటువంటి స్థితి, ఎందుకంటే మనకి ఇంతకుముందు చెప్పినట్లుగా భగవద్గీతలో కూడా వస్తుంది శ్రద్ధ. ఎవరికి ఎటువంటి శ్రద్ధ ఉంటే అటువంటి వాళ్ళే అవుతారు. ఎందుకంటే ఈ విషయాన్ని అర్జునుడు అడుగుతూ ఉంటుంటాడు. మరి ఈ సమాజంలో ఇష్టానుసారంగా ప్రవర్తించేటువంటి వాళ్ళు శుద్ధ అంటే సత్వస్థితిలో ఉన్న వాళ్ళ, రజోగుణ స్థితిలో ఉన్న వాళ్ళ, తమో గుణంలో అన్నప్పుడు ఆ శ్రద్ధను గురించి చెప్తూ ఉంటారు. శ్రద్ధ విశ్వాసము అనేటువంటిది ఆ సత్వగుణం నుండి వస్తుంది అని చెప్తూ ఉంటుంటారు. సో కనుక మరి మనిషి శ్రద్ధ ఒక దేవత మీదనో లేదా కల్పిత ఏదో ఒక దాని మానసికమైనటువంటి కల్పన. ఇక్కడ ధ్రువుడు కూడా తన యొక్క శ్రద్ధ ఆ భౌతికమైనటువంటి కోరిక అయినప్పటికీ కూడా భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు. సో కనుక ఆ భగవంతుణ్ణి ఆశ్రయించి, కాకపోతే ధ్రువుడికి నారద మహర్షి చెప్పినట్లుగా ఆ సాత్వికమైనటువంటి హితబోధనలు అతడు అంటే స్వీకరించేటువంటి స్థితిలో లేడు. కానీ అతడు తాను కోరుకున్నటువంటి విషయాలను పొందడానికి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు, అంటే భక్తిలో ఉన్నటువంటి వాడు. సో కనుక భక్తి అనేటువంటిది ఒక ఆధ్యాత్మికమైనటువంటి కోరికలకు ఒకటే కాదు, భౌతికమైనటువంటివి కూడా లభిస్తాయి. అది ఇంతకుముందు భగవద్గీతలో కూడా చెప్పు, ఎవరెవరు ఏ విధంగా ఆశ్రయిస్తే ఆ విధంగా వారి యొక్క కోరికలను భగవంతుడు నెరవేరుస్తారు. సో కాకపోతే ఈ భక్తి అనేటువంటిది మొదట ఇక్కడ సాధారణంగా కనిష్టమాధికారిగా చెప్తూ ఉంటుంటాం. భక్తిలో మనకి కనిష్టమాధికారి, మధ్యమాధికారి, ఉత్తమాధికారులు అనేటువంటి భక్తులుగా ఉండేవి. సో మరి మన యొక్క ఆ భగవంతుణ్ణి ఆశ్రయించడం అంటే భక్తిలో నెలకొనడము అనేటువంటిది భౌతికమైనటువంటి కోరికలపై ఆధారపడి, అందుకే భగవద్గీతలో చెప్తారు 4 రకాలైనటువంటి వారు నన్ను ఆశ్రయిస్తారు. ఆపదలలో ఉన్నటువంటి వారు, ఆపదలు వచ్చినప్పుడు భగవంతుడు గుర్తొస్తాడు, అప్పుడు భక్తి గుర్తుకొస్తూ ఉంటుంది. అయినా భగవంతుడు వారిని ఆదరిస్తాడు. సో దానికి ఎన్నో ఉదాహరణలు ఉన్నాయి. మనకి ద్రౌపదిని ఆపదలలో కాపాడినటువంటి ద్రౌపది మాతని, అలాగే మరి గజేంద్రుడు తన యొక్క స్థితిని చెప్పుకుని ఆ భగవంతుడిని ఆశ్రయించినప్పుడు, అలాగే సంపదల కోసం కూడా భక్తిలో నెలకొనేటువంటి వాళ్ళు ఇక్కడ మనం చూస్తున్నటువంటిది ధ్రువుడు, అలాగే మరి సుగ్రీవుడు శ్రీరామచంద్రుడిని ఆశ్రయించి. సో ఇలా ఎంతో మంది మనం ఇప్పుడు కూడా కలియుగంలో చూస్తాము. తిరుపతిలోకి వెళ్ళి హుండీలో 1000 రూపాయలు ఇచ్చి 1,00,000 రూపాయల కాంట్రాక్ట్ లేదా ఇంకేదో కావాలని కోరుకుంటూ ఉంటుంది. సహజంగానే ఇవి భౌతికమైనటువంటి కోరికలతో ఉన్నటువంటి భక్తి, అంటే మన యొక్క కోరికలను మన వీటిని. అలాగే ఇంకా కొంతమంది జిజ్ఞాసులై ఉండేటువంటి పరతత్వ అన్వేషణ కోసం చేసేటువంటి వాళ్ళు, అలాగే జ్ఞానాన్ని ఆస్వాదించడానికి చేసేటువంటి, ఆ విధంగా భగవంతుణ్ణి దేనికోసమైనా భగవంతుణ్ణి ఆశ్రయించవలసినటువంటిది. సో ఇక్కడ ధ్రువుడు కూడా రాజ్యం కోసం తన తాత ముత్తాతల కంటే గొప్పమైనటువంటి రాజ్యాన్ని పొందడానికి, తాను రాజును కావడానికి, అంతకంటే వారికంటే శ్రేష్టమైనటువంటి ఆ రాజ్యాన్ని పొందడానికి మరి అతడు ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి విషయం చూస్తూ ఉన్నటువంటిది. సో కనుకనే అతడు మరి నేను నా యొక్క స్థితిని అనుసరించి, నా స్వభావాన్ని అనుసరించి మీరు చెప్పినట్లుగా ఆ బ్రాహ్మణ లక్షణాన్ని నేను స్వీకరించలేకపోతున్నాను, క్షత్రియుడిగా నా ధర్మం. సో మరి మీరు చేసినటువంటి ఆ హితబోధలు ఏదైతే ఉన్నాయో అవి నా హృదయంలో నిలవలేకపోతూ ఉన్నాయి అని చెప్పడము. అలాగే ఇంకా శ్రీల ప్రభుపాదులు వారు చివరిలో మనకి ఉపదేశించినట్లుగా
ఈ సమాజము అనేటువంటి సామాజికమైనటువంటి ఈ దేహం, సమాజము అనేటువంటి ఈ దేహంలో వాస్తవానికి మనకు ఈ ఆ విరాట్ రూపంలో భగవంతుని యొక్క భాగాలుగా చెప్తారు. కానీ శ్రీల ప్రభుపాదుల వారు దాన్ని అనువర్తిస్తూ ఈ సామాజిక దేహము అనేటువంటి సమాజము అనేటువంటి ఒక దేహంగా భావిస్తే, ఆ సమాజం అనేటువంటి దేహంలో బ్రాహ్మణులు శిరసుగా భావించబడితే, క్షత్రియులు భుజాలుగాను, వైశ్యులు ఉదరంగాను, శూద్రులు పాదములుగా భావింపబడతారు. కానీ ప్రస్తుత ఈ సమాజంలో బ్రాహ్మణ తత్వం ఉన్నటువంటి వారు కానీ, క్షత్రియ స్వభావాలు ఉన్నటువంటి వాళ్ళు కానీ లేనటువంటిది. దానికి ఆయన పాశ్చాత్య దేశాలలో తాను వెళ్ళినటువంటి రోజుల్లో జరిగినటువంటి సంఘటనలు ఎన్నో చెప్తూ వస్తారు. సో కనుక ప్రస్తుతము ఈ సామాజిక దేహం ఏదైతే ఉందో, ఈ సామాజిక దేహంలో ఉదరము, కాళ్ళు మాత్రమే ఉన్నవి, భుజాలు లేవు, శిరస్సు లేదు అని చెప్పబడుతుంది. కనుకనే ఈ సమాజం అంతా కూడా తలకిందులుగా పతనమై భిన్న ప్రవర్తనలను కలిగి ఉన్నటువంటి విధానాన్ని చెప్తున్నారు. సో మరి ఈ సమాజంలో లోపంగా ఉన్నటువంటి లోపించి ఉన్నటువంటి బాహువులను, శిరస్సును తిరిగి మరి పునఃస్థాపించడానికి మనకున్నటువంటి ఏకైక మార్గము ఈ అత్యున్నతమైనటువంటి ఆధ్యాత్మిక స్థితిని ఉద్ధరించడానికి కావలసినటువంటిది బ్రాహ్మణ తత్వమును కావించడం. ఈ బ్రాహ్మణ తత్వం అనేటువంటిది ఏదో కులంతోనో ఒకరితోనో వచ్చేది. ఎవరైనా భగవద్గీతలో చెప్పినట్లుగా స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా, కుల, మత, లింగ, వర్గ భేదం లేకుండా ప్రతి ఒక్కళ్ళు కూడా ఉద్ధరించబడవచ్చు, భక్తులు కావచ్చు అని చెప్తారు. భక్తిలో నిమగ్నమయ్యి ఆ లక్షణాలను, సత్వగుణ లక్షణాలను పెంపొందించుకోవడమే బ్రాహ్మణ తత్వం. సో దానిని పునర్దించడమే ఈ సమాజానికి, ఈ సమాజంలో శాంతికి కావలసినటువంటి ఏకైక ఆవశ్యకత, అత్యవసరమైనటువంటి ఆవశ్యకత అంటూ చెప్తున్నారు. సో కనుకనే మనకి ప్రపంచవ్యాప్తంగా హరినామ సంకీర్తనాన్ని, హరే కృష్ణ ఉద్యమాన్ని ప్రారంభించి ఆ మార్గానికి పునాదులు వేసినటువంటి వారు శ్రీల ప్రభుపాదుల వారు, వారి గురువుల యొక్క ఆదేశాలను అనుసరించి చేసినటువంటి. సో కనుక ఈ కలియుగంలో, ఈ కలహాల కపట యుగంలో సమాజంలో నిజమైనటువంటి శాంతి కోసం మనకు కావలసినటువంటిది కేవలం హరేర్నామైవ కేవలం అని చెప్తారు. సో కనుక హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ జపం, కీర్తనము, సంకీర్తనము చేసినప్పుడు మనలో హృదయంలో ఉన్నటువంటి మాలిన్యం అంతా తొలగిపోయి, ధ్రువుడు చెప్పినట్లుగా హృదయం చుట్టూ జ్ఞానం ఏదైతే ఉందో దాన్ని ఆవరించి ఉన్నటువంటి అజ్ఞానపు పొరలను క్రమంగా తొలగించుకొనవచ్చు అని చెప్తారు. హరే కృష్ణ. జగద్గురు శ్రీ